హాయ్ గైస్, దిస్ ఇస్ రాహిల్ అగైన్. ఆర్ట్ గ్లోబ్ టాయ్స్ అండ్ మోర్కి వచ్చాము. సో అందరూ అడిగినట్టు మా కార్ కలెక్షన్, మా బైక్ కలెక్షన్ ఒకసారి చూపించమన్నారు. సో విల్ గో టు అవర్ కలెక్షన్. సో మీకోసం డిస్ప్లే అరేంజ్ చేసాం. కమ్ లెట్స్ సీ. సో ఇదే మన కార్ కలెక్షన్, బైక్ కలెక్షన్. సో సూపర్ కార్స్, సూపర్ బైక్స్ ఫర్ కిడ్స్. సో బ్యూటిఫుల్ కలెక్షన్ ఉంది మన దగ్గర. సో ఒక్కొక్కటి ఎక్స్ప్లెయిన్ చేస్తాను. ఫస్ట్ ఆఫ్ ఆల్ ప్రైజెస్ ఏంటి, ఎలా అని చాలా మంది అడిగారు. సో ప్రతిదీ ప్రైజ్ మెన్షన్ చేస్తున్నాము. అంటే మోడల్ కి మోడల్ వేరీ అవుతూ ఉంటుంది. ఎప్పటికప్పుడు కలెక్షన్ కొత్తగా వచ్చి అప్డేట్ అవుతుంది. సో జస్ట్ ఇప్పుడు మన దగ్గర ఉన్న స్టాక్ ది మటుకు మీకు ఊరికే ఒక ప్రైస్ డిస్క్రిప్షన్ ఇస్తాను. సో ఇది వచ్చి 5500కి వచ్చేస్తుంది. ఈ బైక్ వచ్చి 1 to 4 years పిల్లలు వాడచ్చు. సో యాక్చువల్గా ఇది మన వెయిట్ కూడా విస్టాండ్ చేస్తుంది. కాకపోతే మనం దీని గురించి ఎక్కువ ఇది చేయము, ఎందుకంటే పిల్లలకి ఎక్కువ చదువులు రావాలి కదా. సో ఇది వెస్పా 7500కి మేము ఇచ్చేస్తాము. సో ఇక్కడికి వస్తే ఇది చూసారుగా, రాయల్ ఎన్ఫీల్డ్. సో బుల్లెట్, హార్లీ డేవిడ్సన్ ఏమని అనుకోవచ్చు. ఇది 12,000 రూపీస్కి మనం సేల్ చేస్తున్నాం. ఇది ఇస్ ఇంపోర్టెడ్ వన్. అండ్ ఇక్కడికి వస్తే దిస్ ఇస్ అ బ్యూటిఫుల్ ఇది R3. సో చూసారుగా, హోండా CBR R3 అన్ని మిక్స్ అయ్యి దీంట్లో ఉంటాయి. సో అలాంటి మోడల్ అనమాట ఇది మనం కూడా నడిపేయచ్చు. సో బ్యూటిఫుల్ బైక్ ఇది. సో ఇది వచ్చేసరికి 12,000 అనమాట. సో ఇక్కడ చూసారా, R1. వీటిలన్నిటిలో చాలా కలర్స్ ఉంటాయి, చాలా కలర్స్ అవైలబుల్ ఉంటాయి. ఈ R1 వచ్చేసరికి మీకు 10,500 రూపీస్కి ఇచ్చేస్తాం. సో ఫిట్టింగ్ ఛార్జెస్, డెలివరీ ఛార్జెస్ ఇట్లా ఏం లేదు. విత్ ఇన్ లోకల్ అయితే విల్ గివ్ ఫ్రీ డెలివరీ. సో ఇవన్నీ ఇవన్నమాట. సో కమింగ్ టు కార్స్, మన దగ్గర బ్యూటిఫుల్ కార్ ఒకటి ఉంది. సో పెద్ద కార్ నుంచే స్టార్ట్ చేద్దాం. ఇది ఇంపోర్టెడ్ కార్. ఈ కార్ ఏంటంటే జనరల్గా మనం కూర్చోవచ్చు ఈ కార్ మీద. సో అన్ని కార్స్ మీద కూర్చోవచ్చు, కాకపోతే ఇది చాలా టఫ్. బ్యూటిఫుల్ కార్ ఇది. ఈ కార్లో స్పెషాలిటీ ఏంటంటే ఇదంతా ఇంపోర్టెడ్ సిస్టమ్. అంటే మీరు దీని హార్న్, దీని మ్యూజిక్, దీని స్పెషాలిటీ టోటల్ డిఫరెంట్ ఉంటాయి అనమాట. అసలు నార్మల్గా ఉండవు. ఒక్కొక్కటి మీరు ఈ కార్ మనం కూడా రైడ్ చేస్తుంటే ఇట్ ఫీల్స్ లైక్ ఏదో నిజమైన బ్యాటరీ కార్ మనం నడిపేస్తున్నాం అన్నట్టు ఉంటుంది. సో ఇది పిల్లల కార్ అని అనిపించదు. సో దిస్ ఇస్ ద స్పెషాలిటీ ఆఫ్ దిస్. దీని కలర్, దీని స్టిఫ్నెస్ చాలా బాగుంటాయి. సో దీని వీడియోస్ కూడా మీకు ప్రతి కార్కి సంబంధించిన వీడియో లింక్లో పెడతాను డిస్క్రిప్షన్లో, చూడండి. సో ఇక్కడికి వచ్చేసరికి ఇదే మన అన్నిటికంటే చిన్న కారు. సో కార్స్ ఇక్కడ నుంచి స్టార్ట్ అవుతాయి. ఇంతకన్నా చిన్నది కూడా ఉంది, కాకపోతే ఇప్పుడు అది అవుట్ ఆఫ్ స్టాక్. మన దగ్గర 4,500 నుంచి కార్ స్టార్ట్ అవుద్ది. ఈ కార్ వచ్చేసరికి 6,500 ఇది. సో ఇది చూస్తే బెన్ సింబల్తో వస్తుంది. ఇందులో మోటార్స్ ఉంటాయి అనమాట. బేసికలీ మన కార్స్ ఎలా ఇది చేస్తామంటే సింగిల్ మోటార్, డబుల్ మోటార్, 3 మోటార్స్, 4 మోటార్స్ అని ఇలా ఉంటాయి. సో కలర్స్, వెయిట్ గేజ్ని బట్టి ఈ కార్స్ అన్నీ వస్తాయి. ఇందులో ఇక్కడ చూడండి. సో ఇందులో స్వింగ్స్ మారుతాయి అనమాట. జనరల్ గా కొన్ని కార్స్ కి స్వింగ్ ఫ్రంట్ అండ్ బ్యాక్ ఉంటుంది. ఇలాంటి కార్స్ ఏవైతే ఇంపోర్టెడ్ కార్స్ ఉన్నాయో వాటికి స్వింగ్ ఎలా ఉంటుంది అంటే ఇట్లా ఉంటుంది అనమాట. సో అది చాలా చాలా అంటే చాలా బ్యూటిఫుల్ గా ఉంటుంది. కొత్త అప్డేషన్ అది. సో మన దగ్గర కస్టమైజ్డ్ కూడా దొరుకుతాయి. సో కొన్ని వాటికి లెదర్ సీట్స్ వస్తాయి. ఇటు చూడండి. సో ఈ లెదర్ సీట్స్ చూసారా, ఈ లెదర్ సీట్స్, ముందు వచ్చే LED లైట్స్, ఇవన్నీ కస్టమైజేషన్ చేసుకోవచ్చు. సో కస్టమర్ నీడ్ ని బట్టి మేము కస్టమైజ్ చేసిస్తాం. ఇప్పుడు మీరు చూస్తున్న స్టాక్ ఏదైతే ఉందో దిస్ ఇస్ శాంపుల్ 1. మన దగ్గర గొడౌన్ లో వీ హ్యావ్ మోర్ దెన్ 140 నెంబర్స్ కలెక్షన్. సో మీరు ఒకసారి విజిట్ చేయండి స్టోర్ ని. సో ఇంతకన్నా ఎక్కువ మోడల్స్ ఉన్నాయి. తొందరలో మేము పెద్ద డిస్ప్లే కూడా అరేంజ్ చేయబోతున్నాం, ఎందుకంటే డిస్ప్లే కోసం అందరూ అడుగుతున్నారు. సో వీ వాంట్ టు అరేంజ్ ఎ డిస్ప్లే. ఆ డిస్ప్లే కోసం చూస్తున్నాం. కాకపోతే అందరు అడిగినట్టు వాళ్ళ కోరిక మేరకు ఒక చిన్న డిస్ప్లే అరేంజ్ చేసాం ఈ మా షాప్ ఎదురుగా వ్యూలో. ఇదే మా షాప్. సో దీంట్లో ఈ టాయ్సే కాకుండా నార్మల్ యూనిక్ టాయ్స్ కూడా దొరుకుతాయి, ఇంపోర్టెడ్ టాయ్స్ దొరుకుతాయి. సో ఇక్కడ బోర్డు చూడండి, ఆర్ట్ గ్లోబ్ టాయ్స్ అండ్ మోర్ అని మీరు గూగుల్లో టైప్ చేస్తే సో మీకు లొకేషన్ దొరుకుతుంది. లేదా నార్మల్ నెల్లూరియన్స్ అయితే వాళ్ళకి చేపల మార్కెట్ అనేది చాలా ఫేమస్. అక్కడి నుంచి స్ట్రైట్ వస్తే ఖుద్దూస్ నగర్ ఆర్చ్ వస్తుంది. అక్కడ నుంచి రైట్ తీసుకోగానే అక్కడ ఒక బోర్డు ఉంటుంది, ఆర్ట్ గ్లోబ్ టాయ్స్ అండ్ మోర్ అని. ఒకవేళ మీకు తెలియకపోతే మీరు జస్ట్ ఒకసారి ఎవరైనా అడిగినా అక్కడ టాయ్స్ ది హోల్సేల్ షాప్ ఎక్కడ అంటే ఇచ్చేస్తాం. మనం ఇక్కడ నుంచి వీఆర్ సప్లయింగ్ టు 2 or 3 స్టేట్స్, అంటే తెలంగాణ, ఆంధ్ర యాజ్ వెల్ యాజ్ కర్ణాటక. సో కర్ణాటకలో హుబ్లీ, హోస్కోటే, ఇంకా చాలా అట్లాంటివి చాలా ఏరియాస్కి మనం సప్లై చేస్తున్నాం. సో ఇదే అనమాట మన ఇది. సో
ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ అవర్ ఛానల్. సో ఆర్ట్ గ్లోబ్ టాయ్స్ అండ్ మోర్ ఒక్కసారి విజిట్ చేయండి. యుల్ గెట్ అ బ్యూటిఫుల్ ఎక్స్పీరియన్స్ అండ్ ఇలాంటి ప్రైజెస్ మీకు గ్యారంటీగా ఎక్కడ దొరకవు. వి ఛాలెంజ్ ఇట్. సో ఎవరైనా ఈ ఛాలెంజ్ యాక్సెప్ట్ చేయొచ్చు. సో థ్యాంక్ యూ వెరీ మచ్.